ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. భారత్ ఇంగ్లాండ్ జట్ల మధ్య జరుగుతున్న తొలి టెస్ట్ మ్యాచ్ ఫలితం తేలడం ఖాయంగా కనిపిస్తుంది. ట్రెంట్ బ్రిడ్జ్ వేదికగా సాగుతున్న ఈ మ్యాచ్లో భారత జట్టు ఇంగ్లాండ్ను రెండో ఇన్నింగ్స్లో 303 పరుగులకు ఆల్అవుట్ చేయగలిగింది. ఇక తొలి ఇన్నింగ్స్లో 95 పరుగుల ఆధిక్యం కలిగి ఉండడంతో భారత్ ముందు 209 పరుగుల లక్ష్యం అనేది ఉంది. అయితే 4వ రోజు ఆట ముగిసే సమయానికి భారత జట్టు బ్యాటింగ్ కూడా చేయడం జరిగింది. ఒక వికెట్ నష్టానికి 52 పరుగులు చేసింది. ఇక చివరి రోజు భారత జట్టు 157 పరుగులు చేసినట్లయితే విజయాన్ని అందుకోబోతుంది. రోహిత్తో పాటు చేతేశ్వర్ పుజారా చెరో 12 పరుగులతో క్రీజులో ఉన్నారు. అయితే చివరి రోజు ట్రెంట్ బ్రిడ్జ్లో వాతావరణం సాధారణంగా కనిపిస్తుంది. 4వ రోజు ఎలాంటి వాతావరణ పరిస్థితులు ఉన్నాయో దాదాపుగా చివరి రోజు కూడా అవే వాతావరణ పరిస్థితులు ఉండే ఛాన్సెస్ ఉన్నాయి. ట్రెంట్ బ్రిడ్జ్లో చివరి రోజు వర్షం కురిసే అవకాశాలు 30% ఉన్నట్లు బ్రిటన్ వాతావరణ శాఖ అధికారులు పేర్కొంటున్నారు. దాంతో భారత్ విజయానికి వర్ణుడు అడ్డు తగిలే అవకాశాలు చాలా తక్కువ అని చెప్పుకోవాలి. మొత్తానికి భారత జట్టు విజయం లాంఛనమని చెప్పుకోవాలి. ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి. మరిన్ని క్రికెట్ అప్డేట్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.